कि आप सभी तैयार हैं, क्योंकि हम सभी यहाँ पे तैयार हैं। लेकिन उससे पहले दोस्तों, धुन चलेगी दिल भी गुनगुनाएगा, धुन चलेगी दिल भी गुनगुनाएगा। आज की शाम संगीत सजाएगा, क्योंकि हमारे अगले फनकार जिनकी आवाज मंच पर गूंजेगी, उसके साथ आज पूरा मेला घर घूम जाएगा। सो लेडीज एंड जेंटलमैन, प्रेजेंटिंग अर्नब एंड द बैंड ऑन द स्टेज। एक बार जोरदार तालियों के साथ उनका स्वागत कीजिए। सो लेडीज एंड जेंटलमैन, अर्नब एंड द बैंड ऑन द स्टेज। হ্যালো শেখ, কেমন আছে মেলা ঘর? সবাই একটু দেখতে চাইছিলাম সামনে থেকে। কেমন আছে সবাই? ভালো? হাতগুলো দেখতে চাই পেছন থেকে। আমি যখন গাড়ি দিয়ে এখানে আসছিলাম, খবর পেয়েছি মেলা ঘরের নাকি প্রচুর এনার্জি। আমি খবর পেয়েছি মেলা ঘরের নাকি প্রচুর এনার্জি। সেই এনার্জি দেখতে পাবো কি? পাবো। আমরা আমাদের যে প্রথম যে গানটি, আমার মনে হয় সবার এনার্জিকে বুস্ট আপ করবার জন্য যথেষ্ট। আমরা কিন্তু বিশ্বাস করি, আমরা বন্ধুত্বে বিশ্বাস করি। আমরা কিন্তু সবাই আজকে একসাথে গান গাইবো, প্রত্যেকটি গান। এনার্জি এসছে? সবাই গাইব। ধন্যে পুষ্পে ভরা আমাদের বসুন্ধরা, তাহার মাঝে আছে দেশে সকল দেশের সেরা। ও সে স্বপ্ন দিয়ে তৈরি সে দেশ, স্মৃতি দিয়ে ঘেরা। এমন দেশটি কোথাও খুঁজে পাবে না কো তুমি। এমন দেশটি কোথাও খুঁজে পাবে না কো তুমি। সকল দেশের রানী সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি, সেজে আমার
জন্মভূমি। সূর্য গ্রহ তারা কোথায় এমন উজ্জ্বল ধারা, কোথায় এমন খেলে তড়িৎ এমন কালো মেঘে, তারা পাখির ডাকে ঘুমিয়ে উঠি, পাখির ডাকে যায়। সবাই গাইব একসাথে। এমন বৃষ্টি কোথাও খুঁজে পাবে না গো তুমি, এমন বৃষ্টি কোথাও খুঁজে পাবে না গো তুমি। সকল দেশের রানী সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি। পুষ্পে ভরা সাখী কুঞ্জে কুঞ্জে গাহে পাখি, পুঞ্জরিয়া আসে ওলি, পুঞ্জে পুঞ্জে ভে তারা পাখির ডাকে ঘুমিয়ে উঠি, পাখির ডাকে জাগে সবাই। এমন দেশটি কোথাও খুঁজে পাবে না গো তুমি, এমন দেশটি কোথাও খুঁজে পাবে না গো তুমি। সকল দেশের রানী সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি। ইন্ডিয়া, ইন্ডিয়া। The next song is a Hindi number. আমি না প্রথমেই ধন্যবাদ জানাই আমাদের ডিপার্টমেন্ট ত্রিপুরা ট্যুরিজমকে, যাদের ভালোবাসায়, যাদের আন্তরিকতায় আজকের এই অনুষ্ঠান, শুধুমাত্র আজকের অনুষ্ঠান নয়, আপনারা সবাই জানেন আমাদের যে প্রোমো ফেস্ট সেটা চলছে, যেটার সমাপ্তি অনুষ্ঠান আগামী 12 তারিখ আগরতলায় হবে। প্রথমবারের মতো একটি ডিপার্টমেন্ট ত্রিপুরার কোনায় কোনায় অনুষ্ঠান করছে। সুতরাং আমি মেলাঘরবাসীর কাছ থেকে এইটুকু তো আশা করতে পারি, ত্রিপুরা ট্যুরিজমের জন্য একটু জোরে করতালি হবে। ফর ত্রিপুরা ট্যুরিজম,
আমার এর আগের প্রোগ্রামে একটি গান আমি ডেডিকেট করেছিলাম। আমি একটু খোলাখুলি কথা বলতে ভালোবাসি। So I'd like to dedicate this song to a man who is so kind and a humble person, our very beloved Negi sir. This song is for you, for you. रोजा जाने मन तू दिल की धड़कन तुझ बिन तरसे रहना दिल से न जाती है याद तुम्हारी तुझ बिन कैसे जीना बाहों में तू है सांसों में तू है आंखें बंद कर लूं तो मन में भी तू है ख्वाबों में तू साथों में तू रोजा সবাই গাইবো बाहों में तू है सांसों में तू है आंखें बंद कर लूं तो मन में भी तू है ख्वाबों में तू सांसों में तू रोजा छू के चली हवा जैसे छू गए हो तुम फूल जो खिले थे वो शूल बन गए हो क्यों जी रहा हूँ इसलिए दिल में प्यार है तेरा जुल्म सह रहा हूँ क्यों इंतजार है तेरा तुमसे मिले बिना जान भी न जाएगी कयामत से पहले जानने तू आएगी कहा है तू कैसी है तू रोजा दिल की धड़कन तुझ बिन तरसे रहना Come on everyone! ठंडी ठंडी है हवा तेरा काम क्या यहाँ
मीत नहीं पास भी चांदनी तू लौट जा। शूल बन गए हो क्यों जिंदगी यही बहार, रुके रुके आसमां मेरी हसीना उड़ा। तुमसे मिले बिना जान भी न जाएगी, कयामत से पहले चांदनी तू आएगी। कहा है तू कैसी है तू रोजा। Love will find a way, जानिए हीरिए। Love will find a way, जानिए हीरिए। मेरा मन ये बता दे तू किस ओर चला है तू, क्या पाया नहीं तूने, क्या ढूंढ रहा है तू। जो है अनकही जो है अनसुनी वो बात क्या है। But everyone come on, मितवा ये खुद से तो ना तू छुपा। मितवा कहे धड़कने तुझसे क्या। गमा बदा निसा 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 गमा बदा निसा नी निदा धपा धपा पामा। गमा बदा निसा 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 गमा बदा निसा नी निदा धपा धपा पामा। जीवन डगर में प्रेम नगर में, जीवन नगर में प्रेम नगर में आए नजर में जब से कोई है। तू सोचता है तू पूछता है किसकी कमी थी, क्या ये वही है। हाँ ये वही है, हाँ ये वही है। तू एक प्यासा और ये नदी है, काहे कोई इसको तू खुल के बता। ये जो है अनकही जो है
सुनी वो बात क्या है बता Everyone, come on! मितवा कहे धड़कने तुझसे क्या मितवा कहे धड़कने तुझसे क्या तेरी निगाहें पागल ये राहें तेरी निगाहें पागल ये राहें पर तू ये सोचे जाओ न जाओ ये जिंदगी जो है नाचती क्यों क्यों बेड़ियों में है तेरे पाँव प्रीत की धुन पर नाचे पागल उड़ता घर है उड़ने दया चल काहे कोई इसको तू खुल के बता ये जो है अनकही जो है सुनी वो बात Come on, everyone, sing along! मितवा कहे धड़कने तुझसे क्या मितवा ये खुद से तो ना तू छुपा मितवा मितवा कहे धड़कने तुझसे क्या कहे धड़कने तुझसे क्या कहे धड़कने तुझसे क्या এনার্জি কোথায়? আচ্ছা, এখনের যে গানটি হবে মানে এর পরেও যদি মেলাঘরবাসী যদি চুপচাপ দাঁড়িয়ে থাকে সেটা আমি জানি না, সেটা আমাদের ব্যান্ডের তরফ থেকে একটি ট্রিবিউট। আমরা হারিয়েছি উনাকে, আপনাদের ঘরের লোক, আপনাদের বাড়ির লোক। আমি উনার ভক্ত, উনার নাম পাগলি মাসি, উনার নাম পাগলি মাসি। পাগলি মাসিকে তো সবাই চেনে, কি কোথায় চেনে? তো চেনে না? সবাই চেনে। বাইরে থেকে যারা আমাদের এখানে টুরিস্টরা আছে এখানে অনুষ্ঠান করতে, তারা কিন্তু ওদের যে লিস্ট থাকে কোথায় কোথায় আসবে, আর নীরমহলে আসলে ওরা কিন্তু পাগলি মাসির মন্দির দর্শন করে যায়। এই গানটা আমরা ডেডিকেট করব পাগলি মাসিকে।
असद मासद गमया तमसोम ज्योतिर्गमय मृत्युर्मामृतं गमया शांति शांतियो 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 हरियो तत्सत् शांतियो शांतियो हरियो तत्सत् देखो आलोए আলোয় আকাশ দেখো আকাশ তারায় ভরা বিবৃথা তোমায় ছাড়া ভরে থাকুক আমার মুঠো দুই চোখে থাকুক ধারা এলো সময় রাজার মতো হলো কাজের হিসেব ছাড়া असद मासद गमया तमसोम ज्योतिर्गमय मृत्युर्मामृतं गमया शांति शांतियो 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 हरियो तत्सत् शांतियो शांतियो हरियो तत्सत् বলে আয় রে ছুটে আয় রে তোরা যেথা নাই কো মৃত্যু নাই কো জরা বলে আয় রে ছুটে আয় রে তোরা যেথা নাই কো মৃত্যু নাই কো জরা असद मासद गमया तमसोम ज्योतिर्गमय मृत्युर्मामृतं गमया शांति शांतियो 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 हरियो तत्सत् शांतियो शांतियो हरियो तत्सत् Come on, everyone! It's time for some Bangla rock.
এই মন কিছুতে মানে না মন বড় অবুঝ এই মন কিছুতে মানে না আমি স্বপ্নের পথে পথে তবু আমি যে চেয়েছি তোমার আমি শুধু চেয়েছি তোমার হায় কত খুঁজেছি তোমার আমি শুধু চেয়েছি তোমার Shoo up, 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 shoo up. মন জানি না তো কখন আবছা হলে কুয়াশায় মন জানি না তো কখন আবছা হলে কুয়াশায় আমি স্বপ্নের পথে পথে তবু আমি যে চেয়েছি তোমার আমি শুধু চেয়েছি তোমার হায় কত খুঁজেছি তোমার আমি শুধু চেয়েছি তোমার আমি যে চেয়েছি তোমার আমি শুধু চেয়েছি তোমার হায় কত খুঁজেছি তোমার আমি শুধু for the last time sing along shoo up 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 Joy Rock. এখন যে গান দুটো আমরা করতে চলেছি এগুলো ব্যক্তিগতভাবে আমার লেখা গান ওন কম্পোজিশনস ত্রিপুরা ট্যুরিজমের মঞ্চে দাঁড়িয়ে যদি আমি ত্রিপুরার গান না করি সেটা ভীষণ রকম ভাবে অন্যায় এই গানটি আমাদের ইউটিউব চ্যানেলে আছে আপনারা সবাই শুনবেন These are own composition called Parizad. You can find it on YouTube. Thank you.
এক নতুন পৃথিবীর দিকে হাত বাড়াই, চেনা জানা গান অজানা লাগছে তাই, পারিজাতকে দেখবো ভাবছি আবার, ইচ্ছে করে মুছে দি অন্ধকার। সামনে দাঁড়াই যদি ছাই হয়ে যাই, আমি তোর ছায়া ঠেলে দেয় স্বপ্নের দিকে, লিখে ফেলতে হবে যে আমিও আছি তোর সাথে। রাত্রিরা বুঝিয়ে দেখ আদরে আবদারে, হতে যদি যাস সেই পাহাড় জাগামা, দিন রাত ভাবি কথা জানিস না, শুধু তুই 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 শুধু তুই। এক নকল পৃথিবীর দিকে হাত বাড়াই, চেনা জানা গান অজানা লাগছে তাই, অর্থের হারায় অর্থ অজ্ঞতায়, আঁকলে রাখি ফেলে আসা ইশারায়, আঁকবি আবার যদি আমার মনে জল ছবি, সেই ছবি খুঁজে পায় তোর ঠিকানা, এঁকে দিতে হবে যে সেই ছবি তোর সাথে। রাত্রিরা বুঝিয়ে দেয় আদরে আবদারে, হতে যদি চাস সেই পারিজাতামা, দিন রাত ভাবি কথা জানিস কার, শুধু তুই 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 শুধু তুই। দাঁড়াই যদি ছাই হয়ে যায়, আমি তোর ছায়া ঠেলে দেয় স্বপ্নের দিকে, এঁকে দিতে হবে যে সেই ছবি তোর সাথে। রাত্রিরা বুঝিয়ে দেয় আদরে আবদারে, হতে যদি যাস সে পারিজাতামা, দিন রাত ভাবি কথা জানিস কার, শুধু তুই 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 শুধু তুই।
পরের গানটি কিন্তু একটি বিখ্যাত গান। আচ্ছা, এই লাইটসগুলো যদি একটু বন্ধ হয়, এখানে মেলাঘরবাসীর কিছু ফ্ল্যাশ লাইটস আমি দেখতে পাবো? ফ্ল্যাশ লাইটসগুলো জ্বলছে? মোবাইলগুলো কোথায়? দেখি দেখি, আরো কিছু চাই তো। এই তো জ্বলছে, এই তো জ্বলছে, আরো কিছু চাই ওই সাইডে। বাহ, আরো কিছু লাইট চাই। কেমন মেলাঘর দেখিয়ে দাও সবাইকে, ত্রিপুরাকে দেখাবে মেলাঘর। কোথায়? আমার মনে হয় অনেকের কাছে ফোন টোন নেই বোধ হয়, আমার মনে হয়। এন্ড দিস ইজ ভেরি গুড সাইন, যে ফোন না থাকাটা খুব ভালো। এই তো দেখতে পেলাম। এই গানটা কিন্তু সবাই মিলে গাইবো একসাথে। এই তো অনেকগুলো লাইট, শাবাশ, ফাইন। একটু গাই প্রথমে একটু। পৃথিবী জানা কি ছোট হতে হতে স্যাটেলাইট আর কেবলের হাতে, ড্রয়িং রুমে রাখা বোকা বাক্সতে বন্দি। আহা হা হা, আহা আহা, স্বপ্ন বেচার চোরা কারবার জায়গা তো নেই। তোমার আমার চোখ ধাঁধানো এই খেলা শুধু বন্দি। আহা হা হা, আহা আহা হা হা, না জানে कोई कैसी है ये जिंदगानी, जिंदगानी हमारी अधूरी कहानी। ना जाने कोई कैसी है ये जिंदगानी, जिंदगानी हमारी अधूरी कहानी। তার চেয়েও এসো খোলা জানলায়, পথ ভুল করে কোনো রাস্তায় হয়তো পেলেও পেতে পারো আরো সঙ্গী। আহা হা হা, আহা আহা, স্বপ্ন বেচার চোরা কারবার জায়গা তুমি। তোমার আমার চোখ ধাঁধানো এই খেলা শুধু বন্দি। আহা হা হা, আহা আহা হা হা, না জানে कोई कैसी है ये जिंदगानी, जिंदगानी हमारी अधूरी कहानी। ভেবে দেখেছো কি তারারাও যত আলো পারছো দূরে, তারও দূরে, তুমি আর আমি যাই ক্রমে সরে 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 সরে। সবাই গাইবো একসাথে, সবাই। ভেবে দেখেছো কি তারারাও যত আলোক বর্ষ দূরে, তারও দূরে, তুমি আর আমি যাই ক্রমে সরে সরে। সবাই গাইবো। ভেবে দেখেছো কি তারারাও যত আলোক বর্ষ দূরে, তারও দূরে, তুমি আর আমি যাই ক্রমে সরে সরে। না জানে कोई कैसी है ये जिंदगानी,
जिंदगानी हमारी अधूरी कहानी ভেবে দেখেছো কি তারাও যত আলোক পাঁচ দূরে তারও দূরে তুমি আর আমি যাই ক্রমে সরে সরে তুমি আর আমি যাই ক্রমে সরে সরে তুমি আর আমি যাই ক্রমে সরে এবার মনে হয় ধীরে ধীরে মেলাঘর যাচ্ছে মনে হচ্ছে আচ্ছা আমাদের জন্য না হয় আপনারা নিজেদের জন্য একটু জোরে করতালি দেবেন নিজেদের জন্য আমাদের জন্য নিজেদের জন্য এখানে এত এত অডিয়েন্স এসছে আমাদের তরফ থেকে আপনাদের অনেক অনেক ভালোবাসা জানাই আর একটু মজা করেই বলছি এই গানটা না আমি ডেডিকেট করব এখানে টু অল দ্য বিউটিফুল লেডিজ কি বললাম টু অল দ্য বিউটিফুল লেডিজ এই গানটা তোমাদের জন্য সবাই মিলে গাইবো हंसती रहे तू हंसती रहे हया की लाली खिलती रहे जुल्फों के नीचे गर्दन पे सुबह शाम मिलती रहे हंसती रहे तू हंसती रहे हया की लाली खिलती रहे जुल्फों के नीचे गर्दन पे सुबह शाम मिलती रहे सौंध सी हंसी तेरी खिलती रहे मिलती रहे पीली धूप पहन के तुम देखो बाग में मत जाना भंवरे तुमको सब छेड़ेंगे फूलों में मत जाना माथम माथम हंस दे फिर से सोना सोना फिर से हंस दे ताजा गिर पत्ते की तरह सब्ज गाल पर लेटे हुए सात रंग है बहारों के एक अदा मिल पेटे हुए सब बदो सारे तुमसे मौसम मौसम हंस दे रहना मध्यम मध्यम हंस दे रहना साथिया साथिया सुन के हमने सारी बीत कमला all the साथिया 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 सुन के हमने सारी पीली हंसी
आसमां पे। चलो घूमने चले हम, कोई अब्र मिल गया तो ज़मीं पे बरस ले हम। तेरी बाल हिल गई है, कभी शब चमक उठी है, कभी शाम खिल गई है। Come on, all the Saltians! बर्फ गिरी है वादी में और हंसी तेरी रूजे। बर्फ गिरी है वादी में और हंसी तेरी रूजे। ऊन में लिपटी सिमटी हुई बात करे धुआं निकले। नरम नरम उजला धुआं, गरम गरम उजला धुआं। सादिया सुन के हमने सारी पीली हंसी। Come on! सादिया सादिया, मध्यम मध्यम तेरी गीली हंसी। सादिया सादिया, सुन के हमने सारी पीली हंसी। क्या बात, क्या बात। कुछ सुरीला आवाज ऐसे होते हैं दोस्त, कुछ सुरीला गीत ऐसे होते हैं जब कलाकार इस मंच पर वो गीत गुनगुनाते हैं हम खो जाते हैं। वो दिन जो बिता के हम आए हैं, सच्ची में एक से एक बढ़िया यहाँ पर संगीत अर्णव ने आप सभी लोगों को सुना रहे हैं। तो अच्छा लग रहा है मुंह से या दिल से? दिल से। तो दिल की बात मुंह से नहीं हाथों से ब्याह किया जाता है। एक जोरदार ताली हो जाए दोस्तों अर्णव के लिए। इसी तरह आप सभी लोगों का प्यार जोश बरकरार रहिए। आगे आगे देखिए अर्णव करता है क्या। Let's have some Sufi number. এখানে সুফি গান সবাই শুনতে ভালো পায় তো নাকি? সুফি সবাই সুফি সং? ওকে ফাইন। हीरे मोती मैं ना चाहूं, मैं तो चाहूं संगम तेरा। मैं तो तेरी सैया
तू है मेरा सैया। तू जो छू ले प्यार से आराम से मर जाऊं। आजा चंदा बाहों में तुझ में ही गुम हो जाऊं। मैं तेरे नाम से जुड़ जाऊं। सैया सैया तू जो छू ले प्यार से आराम से मर जाऊं। आजा चंदा बाहों में तुझ में ही गुम हो जाऊं। मैं तेरे नाम से जुड़ जाऊं। सबाई एक साथे सैया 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 सैया। मेरा दिल खुशी से झूमे गाए हैं रातें। पल पल मुझे डुबोए जाते हैं जाते। तुझे जीत जीत हारूं ये प्राण प्राण वारूं। तुझे ऐसे मैं निहारूं तेरी आरती उतारूं। तेरे नाम से जुड़े हैं सारे नाते। सैया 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 सैया। Let's spread some love. ये नरम नरम नशा है बढ़ता जाए। कोई प्रेम की पुजारन मंदिर सजाए। अब बावरा हुआ मन जग हो गया है रोशन। ये नहीं नहीं है जोगन कोई प्रेम की जारन। कोई प्रेम से घूंघटिया देता उठाए। सैया
सैया हीरे मोती मैं ना चाहूं, मैं तो चाहूं संगम तेरा, मैं ना जानूं तू ही जाने। मैं हूं मेला घर का और आप लोग सब हमारे साथ। मैं तो तेरी, तू है मेरा, मैं तो तेरी, तू है मेरा। थैंक यू। वो दिन भी क्या दिन थे, वो रात भी क्या रात थे, जिसे छोड़ के आए हैं हम सदियों से। लेकिन जब कलाकार के धुन वो गीत हमारे कानों से होते हुए दिल में गूंजता है, সেই ফেলে আসা দিনগুলোর স্মৃতি তখন চোখের মণিকোঠায় ভেসে ওঠে। সত্যি গান এমন একটা জিনিস আমাদের ফেলে আসা দিনগুলোকে আবারও মনে করিয়ে দেয়। আর আমরা যখন আনন্দে থাকি তখনও আমরা সঙ্গীতের আশ্রয় নিই, আর আমাদের জীবনে যখন বিষাদ নেমে আসে তখনও আমরা সঙ্গীতের আশ্রয় নিই। তো ভালো লাগছে কি গানগুলো? যদি ভালো লেগে থাকে আমি চাইবো হৃদয় থেকে একটা ভালোবাসার হাততালি হয়ে যাক অর্ণবের জন্য। কিয়া বাত, কিয়া বাত। তো চলুন আবারও কথায় কথায় গানের জগতে নিয়ে যাচ্ছি মঞ্চে। মানে আমি কথা কাটছি, এর যে পরের গানটা, এটা আমার মনে হয় সবাই গাইবে, সবাই গাইয়ে ছাড়বো কিন্তু গানটা, ঠিক আছে? কি রেডি তো? মেলাঘর রেডি? একটু ঠাকুরের গান গাই, ঠাকুরের গান গাই, একটা ঠাকুরের গান সবাই মিলে গাইবো, ঠিক আছে? চলো। আগরতলা থেকে প্রচুর লোক এখানে এসছে, বলেছে এই গানটা করতেই হবে। তার মধ্যে এখানে আমার একজন ছোট ভাই সায়ন্তন বলেছে নাকি হাসনু হানাওয়া করতে হবে। ও নাকি না হলে ডিরেক্টর স্যারকে কমপ্লেন করবে এই গানটা যদি আমরা না করি। এখন কোথায় যাই? কমপ্লেন করলে তো ঝামেলা, তো করেই ফেলি গানটা। মেলাঘর গেট রেডি, কাম অন। এখনো সে বৃন্দাবনে বাঁশি বাজে রে, এখনো সে বৃন্দাবনে বাঁশি বাজে রে। সবাই গাইতে হবে, নালে চলে যাব। হরে কৃষ্ণ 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 হরে হরে, হরে রাম কামান সবাই। হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে। এখনো সে রাধা রানী
বাঁশি সুরে পাগলিনী, এখনো সে রাধা রানী। বাঁশি সুরে পাগলিনী, অষ্ট সখীর শিরোমণি, অষ্ট সখীর শিরোমণি নব। সবাই হরে কৃষ্ণ হরে রাম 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 হরে হরে। হরে কৃষ্ণ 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 হরে হরে। হরে রাম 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 হরে হরে। এই তো হাতগুলো দেখতে পাচ্ছি। জয় গুরু। এখনো সে ব্রজবালা, বাঁশির সুরে হয় উতালা। এখনো সে ব্রজবালা, বাঁশি সুরে হয় উতালা। গাথিয়া ফুল মনোমালা, গাথিয়া ফুল বনমালা নন মাঝে রে। হরে কৃষ্ণ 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 হরে হরে। হরে রাম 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 হরে হরে। হরে কৃষ্ণ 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 হরে হরে। হরে রাম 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 হরে হরে। তোরা একসাথে বল রে মধুমাখা কৃষ্ণ নাম, একসাথে বল। তোরা একসাথে বল রে মধুমাখা কৃষ্ণ নাম, একসাথে বল। হরি হরায় নম কৃষ্ণ যাদবায় নম, যাদবায় মাধবায় কেশবায় নম। হরি হরায় নম কৃষ্ণ যাদবায় নম, যাদবায় মাধবায় মাধবায় নম। হরে কৃষ্ণ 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 হরে হরে। হরে রাম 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 হরে। একটু অডিয়েন্স থেকে শুনতে চাইবো, আমার সাথে সাথে সবাই হবে, আমার সাথে সাথে। হরে কৃষ্ণ হরে রাম কোথায় কোথায় মেল কর সবাই একসাথে। হরে কৃষ্ণ হরে। আবার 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 ওয়ান মোর রাউন্ড। আবার সবাই এইদিকে। হরে কৃষ্ণ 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 হরে হরে। হরে ফর দ্য লাস্ট টাইম সবাই মিলে একসাথে। হরে কৃষ্ণ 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 হরে হরে। হরে রাম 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 হরে হরে। হরে কৃষ্ণ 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 হরে হরে। হরে রাম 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 হরে হরে।
একটা হিন্দি গানের রিকোয়েস্ট এসছে, একটি জনপ্রিয় গান, সবাই মিলে দেখি কি হয়। Come on, everyone! Yeah, yeah! एक हो गए हम और तुम और उड़ गई निंदिए और खन की पायल मस्ती में जो कंगन खन के रे हम्मा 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 हे हम्मा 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 एक हो गए हम और तुम और उड़ गई निंदिए और खन की पायल मस्ती में जो कंगन खन के रे हम्मा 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 हे हम्मा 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 हे हम्मा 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 सनम चांदनी जैसा ये बदन सनम मिला मुझको मन में सोचा था जैसा रूप तेरा आया नजर मुझको सितम खिल खिली सनम गोरी गोरी बातें ये करती है मुझे तुमने जब गले लगाया तो कोई गए हम तो एक हो गए हम और तुम और उड़ गई निंदी गए खन की पायल मस्ती में जो कंगन खन के रे हम्मा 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 हे हम्मा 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 हे हम्मा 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 Come on, let's do some humma with us. Come on, everyone, everyone. Humma, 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 hey, humma. Everyone, the whole ground. Come on, everyone, sing along. Humma, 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 humma. For the last time. Humma, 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 hey, humma, humma. Humma, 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 hey, humma, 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 humma. हमदम सुनिए
So, there will be a tribute song for Zubin Garg, আমাদের সবার প্রিয় জুবিনদার জন্য। জয় জুবিন, জয় নর্থ ইস্ট, জয় ত্রিপুরা, জয় ত্রিপুরা ট্যুরিজম, সবশেষে জয় নীরমহল and মেলাঘর। Give a round of applause for মেলাঘর। चल सराबोर होवे बदरा चंदा से मंजूर तजावे सघन आचल सराबोर होवे बदरा चंदा से यूं उड़ता जावे आवे हवा का झोंका भी ऐसा मन तो मोरा ये मन चला जाने क्या चाहे मन बाबरा जाने क्या चाहे मन बाबरा अखियन मेरे सावन चला अखियन मेरे सावन चला पवन पूर्वा में यूं उड़ता जावे बदरा चंदा से मंजुरता जावे पवन पूर्वा में यूं उड़ता जावे बदरा चंदा से मंजुरता जावे आवे हवा का झोंका भी ऐसा खींचे पतंग की दौड़ता जाने क्या चाहे मन बाबरा जाने क्या चाहे मन बाबरा अखियन मेरे सावन चला अखियन मेरे सावन चला जाने क्या चाहे मन Thanks a lot. Love you, Zubinda. So one more song from the basket of A.R. Rahman.
हमदम सुनियो रे, ओ जानिया सुनियो रे, ओ जानिया शाम को खिड़की से चोरी चोरी नंगे पाँव चांद आएगा। ओ सुनियो रे, वो जानिया रे, वो सुनियो रे, वो जानिया रे। धिम धिम तरारा, धिम तरारा, ओह गलियों से आएगा। धिम धिम तरारा, धिम तरारा, ओह सीटी बजाएगा। ओ हमदम सुनियो रे, ओ जानिया सुनियो रे, ओ जानिया जामुनो गिर से चोरी चोरी नंगे पाँव चांद आएगा। ओ सुनियो रे, ओ जानिया रे, ओ सुनियो रे, ओ जानिया रे। धिम धिम तनाना, धिम तनाना, ओह गलियों से आएगा। ओ धिम धिम तनाना, धिम तनाना, ओह पास बुलाएगा। धिम धिम तनाना, धिम तनाना, ओह नीम के पेड़ से। धिम धिम तनाना, धिम तनाना, ओह सीटी बजाएगा। ओ हमदम, धिम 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 तनाना, ओह गलियों से आएगा। धिम धिम तनाना, धिम तनाना, ओह सीटी बजाएगा। ओ धिम धिम तनाना, धिम तनाना, ओह पास बुलाएगा। धिम धिम तनाना, धिम तनाना, ओह सीटी बजाएगा। ओ हमदम, Thank you, thanks a lot. আমার একটি আবার ওইটি ওন কম্পোজিশন, আমার লেখা গান, আমার কম্পোজ করা গানটির নাম। এখানে যারা যারা আছে একটু স্লো গান, কিন্তু একটু মিষ্টি প্রেমের গান। গানটা স্লো আমি মানি, এখানে এত লোক দাঁড়িয়ে আছে বলবে স্লো গান করছে, বাট যেহেতু নিজের গান সেটা করতে চাইছি, আপনারা সবাই পাশে থাকবেন। ধন্যবাদ। এই গানটি ইউটিউবে আছে, গানটির নাম নিয়ে যা রে। নিয়ে যা রে, নিয়ে যা রে দূর আকাশে
নিয়ে যা রে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে। চাঁদের ঘরে রাখবো তোকে, ঢাকবো চাদর আলতো ছুঁয়ে, মেঘ পালানো খালি পায়ে, আসমানি রং হালকা মেঘে। নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে। আমি যদি হারাই তোকে খুঁজে বেড়াই, সময় উল্টো স্রোতে ভাষায় অবহেলায়, লুকিয়ে রাখি চোখের জল এমন অন্ধকারে, করছি ভাঙছি নিজের মতো স্বপ্নের কারাগারে। পালিয়ে যাব তোকে নিয়ে গানের হাত ধরে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে। আপনারা হয়তো ভাবতে পারেন এই গানটি কেন করা, মাথার উপর চাঁদ, আর এই গানটি কোন একজন চাঁদকে নিয়ে লেখা, মাথার উপরে চাঁদ। আকাশ মেশে আশায় বলে কথা শুধু তোরি, আমি বসে ভাবি আঁকি কোনো ছবি, লুকিয়ে রাখি চোখের জলে এমন অন্ধকারে, গড়ছি ভাঙছি নিজের মতো স্বপ্নের কারাগারে। পালিয়ে যাব তোকে নিয়ে গানের হাত ধরে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে যা রে, নিয়ে যা রে, নিয়ে যা রে, দূর আকাশে নিয়ে। একটি বিখ্যাত ফোক গান, ফোক গান, একটি ফোক, সবাই বলছে নাচের গান, বলছে সবাই নাচের গান। লেটস সি।
কমান সবাই একসাথে। বলি ছেড়ে দিলে সোনার গোর আর তো পাবো না, বলি ছেড়ে দিলে সোনার গোর আর তো পাবো না, বলি ছেড়ে দিলে সোনার গোর আর তো পাবো না। না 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 ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না, তোমায় হৃদয় মাঝে রাখিব, ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না। ভুবন মোহন গোরা মণিজনার মনোহরা, ভুবন মোহন গোরা মণিজনার মনোহরা। জয় রাধার নামে পাগল হয়ে থাকবো মগন, জয় রাধার নামে পাগল হয়ে থাকবো মগন। না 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 ছেড়ে দিব না তোমায়, ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না, তোমায় হৃদয় মাঝে রাখিব, ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না। সবাই গাইবো, একসাথে গাইবো, সবাই গাইবো, পুরো মেলা ঘর একসাথে গাইবো। ভুবন মোহন গোরা, কোথায় গলা কোথায়? ভুবন মোহন গোরা মণিজনার মনোহরা, ভুবন মোহন গোরা মণিজনার মনোহরা। জয় রাধার নামে পাগল হয়ে থাকবো মগন, জয় রাধার নামে পাগল হয়ে থাকবো মগন। না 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 ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না, তোমায় হৃদয় মাঝে রাখিব, ছেড়ে দিব না, তোমায় হৃদ মাঝারে রাখিব, ছেড়ে দিব না। যে গানটা শিল্পী এই পর্বে নিবেদন করলো, এই গানটা যখনই এরকম মঞ্চে কোনো শিল্পী গায়, যার কথা আমাদের সবচেয়ে বেশি মনে পড়ে, কে তিনি? কারুর কথা মনে পড়ছে? এই যে গানটা শিল্পী গাইল, তোমায় হৃদ মাঝারে রাখবো, ছেড়ে দেব না। এটা দোহার ব্যান্ডের কালিকা প্রসাদ ভট্টাচার্য। কালিকাদা এই গানটা এমন ভাবে গেয়েছিলেন যে গানটা হৃদয়ে গেঁথে গিয়েছে। কালিকাদা যার নেই, কিন্তু অর্ণবদের মতো শিল্পীরা যখন এই গানগুলো গায়, আমরা
হৃদয়ের মণিকুঠায় ভেসে উঠে সেই হারিয়ে যাওয়া শিল্পীদের। তো আমি চাইবো অর্ণবের জন্য একটা হাততালি হোক না সবাই মিলে। अर्णव अभी इस मंच पर है, काफी सारे संगीत अर्णव की आवाज में आप सुने हैं। हम लोग बेसब्री से इंतजार कर रहे थे हमारा जो नेक्स्ट कलाकार आज के इस शाम की शान आन बान शान। हम कुछ ही समय के बाद उस कलाकार को हम जरूर इस मंच पर लाएंगे दोस्तों। तो चलिए और कुछ पल हम बिताएंगे अर्णव के साथ। तो लेकर चलते हैं आप सभी लोगों को संगीत के दुनिया में। मंच पर है आप सभी लोगों का जाना पहचाना पसंदीदा कलाकारों में से एक, दी वन एंड ओनली अर्णव। এত ভালো অডিয়েন্স যারা সবাই বসে, মানে আমরা তো অনেক জায়গায় অনুষ্ঠান করতে যাই, মানে সবাই, মানে সত্যি কথা বলছি, এখানে সবাই না বসে গানটা শুনছে এটলিস্ট, এটাই তো আমাদের প্রাপ্তি, যে বসে গানটা শুনছে, মন দিয়ে গানটা শুনছে, সেটাই আমাদের প্রাপ্তি। তো আমার মনে হয় আমি একটু সাহস করে ফেলেছি, একটি বিশাল বড় সাহস আপনাদের পাশে পাবো। তো আমি জানি মেলাঘর ত্রিপুরা রাজ্যের এমন একটি জায়গা যেখানে অনেক, আমি বলবো লিটারেট অডিয়েন্স, মানে সবাই গান বাজনা শুনে, ওদের একটু অ্যাকচুয়ালি গান বাজনা নিয়ে পড়াশোনাটা আছে ওদের। তো ভীষণই ভালো লাগছে, একটু দুঃসাহস করে ফেললাম। আর আমার ভোকালে একটু হালকা ডিলে লাগবে, আমার বাইরে হালকা একটু রিভার্ব। This is on Rag Yaman. পাপনদা কিন্তু এই গানটা গেয়ে গেছে লাস্ট শোতে। এখানে সবাই কি গাইবে আমার সাথে? সবাই যদি গায়, নিরে গারে, এই সাইডে সবাই নিরে গারে সা গাইবে, নিরে গারে সা পামা গারে সা। গাইবো আবার সবাই, নিরে গারে সা পামা গারে सा। तू होगा जरा पागल, तूने मुझको है चुना। तू होगा जरा पागल, तूने मुझको है चुना। तू दिन सा है मैं रात आना चाहूं, मिल जाए शामों की तरह। ये मोह मोह के धागे तेरी उंगलियों से जलझे, कोई तो है जो ना लगे, किस तरह गिर ये सुलझे। तू दिन सा है मैं रात आना बोलूं, मिल जाए शामों की तरह। দাঁড়িয়ে আছো তুমি আমার
গানের পারে আমার সুরগুলি তাই সম আমি পাইনে তোমারে मन मेरा घबराए मन मेरा घबराए मोरा सैया मुँह से बोले ना मोरा सैया मुँह से बोले ना मैं लाख जतन कर आर रही लाख जतन कर आर रही मोरा सैया मुँह से बोले ना मोरा सैया मुँह से बोले ना আর দু লাইন দিয়ে আজকের অনুষ্ঠান শেষ করছি आज जाने की जिद ना करो आज जाने की जिद ना करो আপনারা কেউ যাবেন না আমাদের মধ্যে আমাদের এই নর্থ ইস্টের একজন কি বলবো গৌরব আমাদের গর্ব আমরা সবার প্রিয় দেবজিৎ দা মঞ্চ কাঁপাবে তো তার জন্যই গানটা আপনাদের ডেডিকেট করলাম तुम ही सोचो जरा क्यों ना रो के तुम्हें जान जाती है जब उठ के जाते हो तुम जान जाती है जब उठ के जाते हो तुम हमको अपनी कसम जान जा रोक लो आज की रात को रोक लो आज की रात को आज जाने की जिद ना करो आज जाने की जिद ना करो তুমি জানো না যে মাঝ রাতে একে খেয়ে এই বিছানাতে আজ কথা বলি কার সাথে ও আহা জানি না কার কি যায় বা আসে তাতে তাই গান গাই রাস্তাতে আর ভুলে যাই পস্তাতে টাকা জীবন চলছে না আর সোজা পথে দেখো আজও হাসি কোনো মতে বেঁচে গেছি বলি হতে হতে
হয়তো মরে গেলে হতো বেশি ভালো, কেন এত সুখ ফেলে গেল জীবনের সেরা স্মৃতিগুলো। স্মৃতি এসে রোজ দরজাতে করো না রে আর হাত পাতে, আর ভেঙে পড়ে কান্নাতে। উৎপাদ হয়ে দিশে হারা, তার ভয়ে হই ঘর ছাড়া। বিপলায়নে আশকারা আমায় এই প্রাণ এইভাবে বলা তকু হলো, তবু যাবে কাহা তকু বলো, শেষ হয়ে গেল পেট্রোল। আমি শুনশান ফাঁকা বাইপাসে, আর হৃদয়ে তার কাছে স্মৃতি দেয় দুয়ার আসে। বলো ঘৃণা করবে কি প্রিয়তমা, যদি চেয়ে নিতে বলি ক্ষমা, তবু শোকজটা দিতে জমা। এ হৃদয় দপ্তর পাল্টাচ্ছে না, অবসর নেওয়া যাচ্ছে না। দেখো ফুটেছে হাত নুহারা, এই তো এতগুলো হাস না ফুটেছে, সবাই গাইব। জীবন চলছে না আর সোজা পথে, দেখো আজও হাসি কোনো মতে, বেঁচে গেছি বলি হতে হতে। হয়তো মরে গেলে হতো বেশি ভালো, কেন এত সুখ ফেলে গেল জীবনের সেরা স্মৃতিগুলো। এই প্রাণ এইভাবে পলাতক হলো, তবু যাবে কাহা তকু বলো, শেষ হয়ে গেল পেট্রোল। আমি শুনশান ফাঁকা বাইপাসে, আর হৃদয়ে তার কাছে স্মৃতি দেয় দুয়ার হাসে। क्या बात, क्या बात। काफी टाइम से इतने बेहतरीन परफॉर्मेंस दिए हैं, तो मैं चाहूंगा अर्णव के लिए एक जोरदार ताली हो जाए दोस्तों। वाकई मेला घर इस बार
नो बार्गेनिंग, क्योंकि हमारे स्टेज पर अब तक जो उम्दा कलाकार परफॉर्म कर रहे थे, पिछले 1.5 घंटे से उन्होंने ये स्टेज पकड़ के रखा था एंड 1.5 घंटे से कंटिन्यूसली सेम एनर्जी के साथ, सेम वॉइस के साथ कंटिन्यू गाते रहना एक आसान बात नहीं होती। तो मेला घर, आप सभी का भर भर के हमें प्यार चाहिए, तो क्या मिल सकता है? जोरदार ताली हो जाए। कम ऑन एवरीवन, थैंक यू सो मच दोस्तों। दैट वाज अर्णव एंड द बैंड, जिन्होंने अपनी उम्दा कलाकारी से अब तक स्टेज को पकड़े रखा था आप सभी के लिए, आप सभी को यहां पर हम सभी के साथ जोड़े रखा था। तो दैट वाज अर्णव, लेडीज एंड जेंटलमैन। तो इसी बीच हमारे बीच पधारे हैं हमारे सिपाही जला जिले की माननीय डीएमएन कलेक्टर डॉक्टर सिद्धार्थ शिव जायसवाल सर। सर, कल से लेकर हम लोग आपको मिस कर रहे थे, आज वो अधूरापन आपने पूरा कर दिया। बहुत बहुत स्वागत है आज के इस कार्यक्रम में आपका। यस इंडीड। तो देवी और सज्जनों, उर्वशी, कल हम लोग एक चीज देखे थे कि जितने सारे क्राउड आज देखने को मिल रहा है, कल इतना नहीं था शायद। वाकई वाकई। ये क्राउड किस लिए है? किस लिए है? किस लिए है? अंदाज करो कुछ। क्योंकि अगले जो परफॉर्मर्स मंच में धमाल मचाने वाले हैं, वो शख्स कुछ है ही ऐसे कि देखिए आपकी नजर जहां तक जा रही है, सिर्फ ऑडियंस ही ऑडियंस। क्या बोलते हो? एकदम खचाखच भरा पूरा निर्महल आज के इस राजघाट को इतनी अच्छी तरह से आप लोगों का उपस्थित, इतना अच्छी तरह का माहौल को सजाया है। तो आप लोगों के लिए एक जोरदार ताली बनता है दोस्तों, एक हो जाए जोरदार ताली। यस ऑडियंस, एंड ये सारा जो क्लैपिंग्स है आप अपने लिए करेंगे, बिकॉज आप सभी ने जो शाम से लेकर अब तक इतना सपोर्ट किया है हमें, हमारे सभी आर्टिस्ट को इतना सारा प्यार दिया है, आप सभी के लिए हमारी तरफ से तो प्यार रहेगा ही, साथ में आप सब अपने लिए भी एक बार जोरदार तालियां हो जाए, अपने लिए एक बार जोरदार तालियां बजा दीजिए। कम ऑन एवरीवन। संगीत एक ऐसा चीज है, संगीत एक ऐसा चीज है जो मन की भावना को बढ़ा देता है और बढ़ती हुई उम्मीद को जगा देता है। वाह वाह। और इस संगीत के लिए स्पेशली हमारे नॉर्थ ईस्ट में ऐसे बहुत सारे कलाकार हैं जिन्होंने अपना आवाज रखे गए थे। इन्हीं में से एक कलाकार का नाम अगर आज इस कार्यक्रम पे ना लिया गया है उर्वशी, तो ये कार्यक्रम कुछ अधूरा अधूरा ही रह जाएगा। गैस कर सकते हो कौन? वो किसका? वो है हमारे सबका प्यारा जुबिंदा। जब हम फेस्टिवल की तैयारी कर रहे थे सितंबर की 19 को, हम सभी लोगों को सुनने में आया एक बहुत सी दुर्घटना जो हमारे एक कलाकार के साथ घट गया था। तब हमने देखा था कि पूरे देश के साथ रोया था असम सबसे ज्यादा, क्योंकि खोया था वो घर का एक लड़का। और असम दिखाया था कि कलाकार क्या चीज होते हैं, उनका प्यार क्या चीज होता है, उनका रेस्पेक्ट क्या चीज होते हैं। उर्वशी, मैं जितने सारे कलाकार का वो विदाई देखा, इसमें से बहुत ही अनोखा विदाई था जुबिंदा का। तुम मानो या ना मानो, आपको क्या लगता है जब हमने देखा कि फ्लाइट गुवाहाटी एयरपोर्ट पर लैंड हुआ है, वहां से जुबिंदा का बॉडी लाया गया था शुरू शौजा स्टेडियम पर। अगर हम लोग गाड़ी पे जाए तो सिर्फ 30 मिनट्स ही लगता है स्टेडियम से एयरपोर्ट का डिस्टेंस। क्या आप लोगों को पता है वो डिस्टेंस कवर अप करने में कितना टाइम लगा था? 5.5 घंटा दोस्तों, क्योंकि ये आसाम का प्यार था, पूरे नॉर्थ ईस्ट का प्यार है। ये दिखाया है नॉर्थ ईस्ट। इस नॉर्थ ईस्ट एक समय हमारे काफी सारे लोग जानते भी नहीं थे। आज हमारे ये नॉर्थ ईस्ट पूरे देश यानी कि पूरे वर्ल्ड में छाया हुआ है। और स्पेशली हम लोग जिस जगह पे आज खड़े हैं ना, नीरमहल, ये महल इतना सुंदर है, जब हमारा नजर इस महल पर पड़ता है ना दोस्त, तो दिल में कुछ महक सी बदल जाते हैं। तो चलिए, और कुछ ही क्षणों में इस मंच पर वो कलाकार को सुनाने के लिए हम लोग लाएंगे जिसके लिए बेसब्री से आप इंतजार कर रहे थे। तो थोड़ा समय बैलेंसिंग का, उसके बाद हम जरूर लेके चलेंगे आप सभी लोगों को संगीत की और एक दुनिया में।
तो लेडीज एंड जेंटलमैन, इससे पहले कि हम हमारे आज के इस इवेंट के स्टार परफॉर्मर्स को मंच पे बुलाएं, उससे पहले हम आप सभी से कुछ समय चाहेंगे हमारे मंच की प्रस्तुति के लिए। सो आप सभी से एक रिक्वेस्ट रहेगी कि आप सब यूं ही हमारे ऊपर प्यार बरसाते रहिएगा, यूं ही हमें सपोर्ट करते रहिएगा। सो लेडीज एंड जेंटलमैन, वी आर टेकिंग फ्यू मोमेंट फ्रॉम ऑल ऑफ यू। यूनिटी प्रोमो फेस्ट 2025 त्रिपुरा का एक ऐसा महाउत्सव जिसने पूरी त्रिपुरा की एक आइडेंटिटी को एक नया आयाम दिया है, एक नई पहचान दी है, एक नया प्लेटफॉर्म दिया है। और उसी महाउत्सव का आज 5वां डेस्टिनेशन आप सभी के शहर मेलाघर, इस खूबसूरत नीर महल के राजघाट प्रांगण में हम सब यहाँ पर एक साथ जुड़े हैं, एक साथ यहाँ पर आए हैं इस उत्सव को और भी बेहतरीन बनाने के लिए, और भी यादगार बनाने के लिए। आज इस 5th इवेंट का दूसरा दिन है, जहां हमारे बीच कुछ ही मिनटों में हमारे आज के इस पूरे इवेंट के जो स्टार परफॉर्मर है वो हमारे सामने आएंगे। एंड वी गोना एंजॉय द नाइट लाइक वी नेवर डिड। सो लेडीज एंड जेंटलमैन, बहुत सारे लोग हमारे साथ कल भी जुड़े थे और आज ऐसे बहुत सारे हजारों लोग आज नए तौर पर जुड़े हैं। तो उनके लिए मैं बता दूं कि ये जो प्रोमो फेस्ट है, इसकी जो यात्रा रही है, इसकी जो जर्नी रही है, बहुत ही खास रही है। ये जो त्रिपुरा का प्रोमो फेस्ट जो पिछले साल 2024 में इसका नाम प्रोमो फेस्ट था, जिसने पिछले साल 4 डेस्टिनेशन में इस इवेंट का ऑर्गेनाइज किया था और अपनी एक नई पहचान बनाई थी, जिसकी शुरुआत डुम्बुर से हुई थी। फिर हम सीधे चले गए थे नीर महल, आपके शहर। हमारा दूसरा इवेंट हुआ था पिछले साल। हमारा तीसरा इवेंट पिछले साल का था त्रिपुरा का वन एंड ओनली हिल स्टेशन जोम्पू हिल में। और हमारा आखिरी इवेंट जो पिछले साल का था वो हमारे त्रिपुरा की राजधानी अगरतला में थी, जहां पर हमारी भारत की बॉलीवुड की जानी मानी सिंगर श्रेया घोषाल ने अपनी जादुई आवाज से पूरा त्रिपुरा को एक साथ जोड़ दिया था। और इस साल भी हम यही प्रोमो फेस्ट एक नई आइडेंटिटी, एक नई पहचान, एक नए उद्देश्य के साथ आप सभी के सामने यूनिटी प्रोमो फेस्ट के तौर पर आए हैं। सो लेडीज एंड जेंटलमैन, थोड़ा सा समय हम आप सभी से ले रहे हैं फॉर द म्यूजिक सेटिंग।
Okay, Mike Tom Wonder had a track